นี่เด้อค่ะ ลุงทินนะคะ เป็นพี่ชายของพ่อสุบินนะคะ เป็นคุณลุงแท้ๆ เลยของฟางฮักอีสานนะคะ หมกนี่ สิหมกอ่ำปลา เอ้ย แค่ปลาใส่ก้อย หมกอ่ำ หมกอ่ำ เฮ้ย เฮ้ย หยังเอิ้นอ่ำ ใส่ชูยาง ใส่เกลือ ใส่หอม ใส่ผงชูรส ใส่จักหน่อยนึง โอ้ อย่าสั่นเลยล่ะ คนสั่นแต่เก่า เดี๋ยวหมกสุกนี่ก็สิเอาใส่ก้อยบัดนี้ จ้ะ ไปเอาอันถุง แซ่บแซ่บเด้อนี่ บ่มันแซ่บธรรมดา หมายถึงว่าเฮาหมกก่อนแล้วจั่งมาใส่ก้อย หมกแล้วก็ไปใส่ก้อย เออ คืออัน ใส่ก้อย ก้อยงัวนี่บ่จ๊ะ เออ เออ โอ้ เฮ็ดก้อยแล้วก็เอานี่คั่นใส่ เป็นจั่งใดจ๊ะ เป็นจั่งใดเบิ่งนะ มันสุกดีๆ บ่จ๊ะลุง เออ สุกดีๆ โอ้ย มันคือบ่อยู่ล่ะ โอ้ เดี๋ยวพอถึงหม่องอีก แดงอยู่ไสวะเนี่ย แดงก็อยู่หางบุรพอ โอ้ มื้อนี้พ่อใหญ่สุบินเราเอาปลาลูกหลานมายาม แต่ปลาขาว ปลา บ่แม่นปลาท่องโก ปลาขาวจะออกมาไหม แป๊กกับ ปลาขาวมีก้าง ไป เดี๋ยวยายออกมาส่ง ปลากำลังไข่เนี่ย เสื้อพร้อมด้วยปลากระเดาไหม ปลากระเดาบ่เนาะบัด โอ้ย นี่มันอย่านั่งนี่ เว้ย บ่มองต้นกระเดานั่นดอก ต้นนี้เด้ มีบ่ เอ้ย มันต้นนั้น สองครั้งนั่นล่ะ ซื้อๆ อยู่อะ บ่มี โอ้ย บ่ขาดเด้อ หักเอางามันน่ะนะ เอางามันน้อยๆ นะ นี่ก็ได้ หักเอาไปน้อยๆ นะ มองต้นแม่มันน่ะ นั่นแหละ ตัดเอา หักมองน้อยๆ นะ หลาย บ่พอดอก โอ้ย กัดหัวคนบาด บ่พอ บ่พอ ไปเอาต้นพุ้นนี่ โอ้ย กัดคนคือกันเว้ย มึง กูได้กินมึงจักหน่อย เอา จัดการ เอาผักกระเดาใส่พร้อม ไปกินถือผักกระเดาเร็ว ไปหาผักยากเออนี่ มาอีกเนี่ย เอามาอีก โอ้ย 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 เจ้าของอยู่บ่เนี่ย ไหวคนน้ำเลย เอ้า ไหวคนพร้อม เอาลงไป นั่นมันไปน่ะ ไหวปลา ไหวคนพร้อม เอ้า หัวเลยหรือ ให้มันต้มเลย ต้มแล้วปั้นออก ได้รสชาติดี ไหนก็พูดตาดิ ปั้นมันออกบ่ใช่จังดิ เออ เฮ้ย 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 โอ้ย เนี่ยคือกัน ย่างจัง จับเจ้าของพร้อม เอา พอแล้วมั้ง ไหนคือเท่เลย เอาอีกสิ เอาอีกบ่ ฮะ เกลือกระต้านึงอ่ะ อันนี้คือปลา ปลาสูตรใหญ่นะคะ สูตรใหญ่แม่ไข่นะคะเนี่ย ตัวใหญ่ๆ น่ะ ปลาขาว ปลาตะเพียน ปลาตะเพียนใหญ่ โอ้ย ผมบ่อยากแบบปลาบ้านได้สุบินนะ นี่ว่าจะต้มเลย ตักข้างหม้อเลยติ พอบ่เนี่ย หมูต้มนะ ปลาไหม พอบ่ พอนะ พอบ่ หลายคน หลายคนได้หลายเนาะ ใช้กระทงน้ำ หม้อนั้น กะว่าหม้อนั้นพอดี แกงเรา จับมาปล่อยหมดเลยติ หมกเขาอันนั้นออกว่าล่ะ ปลาตะเพียนบ่เป็นเตาใส่ดอก พอปาดออกมาไข่ทะลุ กินมันเหลือง ตัวใหญ่ๆ มันจะตัวใหญ่ ๆ พอบ่ยายเลี้ยง พอแล้ว เฮ็ดไปแต่หนึ่งโลด พอได้ต้มอ่ะ เอาปานใดก็บ่ถืกเนาะ ไข่เลยก็บ่เปียก เออ มันเปียก นั่น เออ เปียก ที่เมียนตาให้ป้าไปล้างให้เดี๋ยวลูก เด้อ มากินก้อยปลาเด้อ แต่ว่ากินหมดเลยเด้อ เอามาฮอดก็เดียวกัน ผู้ใดที่เอานี่ไปอ้อม ไปเอาไปอ้อมเด้อ เออ บอกพ่อใหญ่ใหม่มากินก้อยปลาเด้อ เปีย เอาอันนั้นมันออกก่อนเนาะ บีมันออกแล้วเนี่ย ป้าไปเอาออกได้ละเฮ็ดละ เอาคือบ่ออกพร้อม บ้านขาอันบ่ เนี่ยออกพร้อมด้วย สันออกพร้อมทุกอันด้วย เออ เฮ็ดให้เขาออกพร้อมด้วย ออกมาเนาะ ผมเนาะพ่อ บ่มัน แล้วผมยิงบ่ถืก ผมยิงชัวร์ครับ ไปจับ ไปจับ เออ นี่แหละวิธีก้อยปลาก็เลย แม่ก้อยปลาน่ะ ฮะ ใช่ ก้อยปลาต้องใส่มือคั่นบ่ลุง ใช่ตัว เออ บ่ล้างดีดอกมือก็ได้ มันบอกว่าบ่ล้างดีดอก ล้างดี บ่เจ็บ ใส่มดแดงนะลุง ให้มันส้ม ให้มันสุก ใส่หลายก็ส้มฮอดไหม้ลางเทื่อ ดับคาวได้คือกันบ่จ๊ะ เออ ดับคาว ก้อยจังซี่บ่จ๊ะ เออ ก้อยจังซี่ล่ะ อันนี้ออกจากหน่อยแล้วมาลงอีก สิแซ่บกว่าเก่า นัวคักกว่าเก่าอะ เออ บ่ต้องใส่เกลือ ใส่เกลือก่อน ใส่เกลือค่อยคั่น ใส่มือกับนัวแล้ว เออ ใส่เหล้าเข้าไปฮอดไหม้บ่น ไหม้จวดได้ติจ๊ะ ไหม้พูดแล้วพริกบ่ทัน จวดจวด ไอ้เรียนติ่งเจ้าใส่ลอยได้บ่ จวดจวด ใส่น้ำต้มปลา น้ำนัว น้ำนัว แซ่บน้ำนะ มาเอาที่เรียกอีกเด้อ ขี่มันน่ะ นี่เด้อ อันนี้สูตรพ่อใหญ่สุทินเด้อน่ะ บ่แม่นพ่อใหญ่สุบิน แซ่บ แซ่บ สูตรพ่อใหญ่ทิน พี่ชายพ่อใหญ่สุบิน แซ่บกว่าน้องอีก เกินแล้ว โอ้ ต้นตำรับเนาะ ต้นตำรับ ปั้นออก ก้อยปั้นออก ผู้หลวงซื่อๆ ลุง สูตรนี้ใส่เหล้าพร้อมบ่ เอ้า บ่ใส่ดอก ใส่ทีหลัง เหล้าใส่ปากโลด ใส่ปาก เดี๋ยวแม่ โคเล โคเลเลยบ่ลุง เดี๋ยวแม่หญิงสิเมา ใส่บ่ได้ว่า นัว นัว เออ แม่นหยังบาดเนี่ย ข้าบ่ได้เฮ็ดได้ว่า เดี๋ยวเราเอาซ้อนมาให้จักอันนะเจ้า บัดนี้ปรุงเอาเด้อบัดนี้เด้อ ใส่หอม ใส่ข้าวคั่วหัวหอม ใส่ข้าวคั่วหัวหอม กินเด้อ โคกกับไปมานำ ตีขวดไปมา โคก โคก โคกกินนี่ละ โคกกิน โคกตำนี่บ่เนี่ย เสียบ เสียบเอา เสียบเอา เสียบมา เสียบ เสียบ เออ พอแล้ว เออ นี่แห้งดี มันสิได้ขายได้ซอยแหลกแหละว่ามันต้นปลา ปลาขาวย่างย่างนิดหน่อยแล้วล่ะ ใส่ก็ใส่เปียงปลานิลก็มี ปลาแดกปลาร้าอยู่เถอะพูดน่ะ มันใส่ได้ ใส่ได้เสีย ปลาแดก ปลาแดก นี่เด้อนั่นน่ะ นี่ปลาแดกนี่เด้ นี่คือปลาร้าต้ม เออ นี่เดี๋ยวนั่นคือแล้วกันนะ ปลาแดกน้ำบ่ โอ้ ใส่ตัว บ่ใส่ตีนวะดิ ใส่น้ำปลาจักหน่อยหนึ่งบาด ปลาเหลือคือหลายคนใช่ปะ ใช่ปะ หอม หอมมีอยู่ไหนแน่เลยเนี่ย หอม เอามาใส่ไหมเจ้า เอาหัวหอมนั่นล่ะใส่ก็แซ่บ ใส่หัวหอมใส่ ต้นหอมผักชีหอมมีบ่น่ะ ใส่ให้ ต้นผักชีหอมบ่ มีบ่ โอ้ย มันกระดำดอกพี่น้อง อยู่ดำบ่เป็นหยัง มันกระดำธรรมดาแล้วเนาะ ลูกจับปลา เออ กระซ่ามันเถาะ อีสานบ้านเฮาก็จังซี่แล้วจ้ะ สีขาวคือลูกกุ้งก็บ่คือละ บ่คือดอกจ้ะ ขาวดำ สีขาวจุนพูนก็บ่แม่นดอกจ้ะ ลงจับปลาบางใดนี่ ดำแน่ เอ้า ดำบ่เป็นหยัง ดำแซ่บดำเนาะ เคียงกับเคียงธรรมชาติพุ่น เคียงดัดแปลง เสียงลูกทุ่ง เสียงลูกทุ่ง เอาหอมแดงอีกบ่ลูก เอา ไม่แม่เอากินยัง ตอนนี้ใส่หอมแซ่บเลย แซ่บ แซ่บยังอีไก่ แซ่บอร่อย หมากพริกบ่ทันลงเลย หมากพริกอะ ได้บ่ พริกแห้งอะ ขอชิมนะเด้อ จะชิมเนี่ย เดี๋ยวเอาหมากพริกใส่ก่อนนะ ไอ้เหมียว ไอ้เหมียว เอาไปแล้วก็ ปลาบู่น้อยหลายๆ บ่พ่อ โอ้ย บัดนี้ขอตาขึ้นมาแล้วเนาะบัด โอ้โห ครับ พอดีมากเลย ได้แต่น้ำมาซั่น เอาน้ำกินมาสองถังเลย ไข่ปลา ไข่ปลาตัวใหญ่ โอ้ บักใหญ่หนึ่ง บ่ อันนี้ดอกอันหมู่ข่อยเฮ็ดไว้นี่ดอก เอามาให้ล้างไหม ล้างในอันนั้นเด้อ เลยน่ะ เออ ปลาใหญ่ อย่าเล่นลูก พระ พระอย่าไปจุ่ม จุ่มน้ำไม่รู้ ล้างบ่ได้ดอก ว่าแม่ล้างมือนำเด้อลูก เราจะเป็นตุ่มไข่ปลา บ่ เดี๋ยวให้ยายเวิร์นนี่ละเฮ็ดอันเนี่ย เฮ็ดโลด เนี่ย เจ้าบ่เฮ็ดโลดอ่ะ เอาเฮ็ดกินโลด บ่ทันเฮ็ดกินแล้ว ได้ตัวหนึ่งเฮ็ดแล้วงวดหนึ่งอ่ะ เจ้าแม่ส้มไข่ปลา เอานั่นใส่ก็ยังบ่เป็นส้มไข่ปลาน้องวินนี่น่ะ ขี้มันนั่นน่ะ โอ้ย บ่เป็นตากินดอก หาเลี้ยง ลาบตัวนึงเนี่ย ผักกะเดา ลวกผักกะเดาใส่นี่ แล้วสิใหม่ๆ ต่อไป กินได้บ่ มันสุกนี่บ่บีออกเว้ย มันบ่รู้จักบีแล้ว เอามา คนเลยเจอเลย รุ่น มันรุ่นเก่าอ่ะ เดี๋ยวถ้าจะใส่อีกทีละพ่อ ทั้งนั้น เออ มันก็มัน มันว่ารุ่นเก่าบ่รู้จักบีปลานิล ปลาตะเพียนดอก รุ่นบักเป้เนี่ยบ่รู้จักบีซ้ำว่ามันอยู่ไสอะ ผมบ่แซ่บอ่ะ โอ้ย ฝาดๆ คือยังอีหยังแปลกๆ ไปยังไง มันขมฝาดดีๆ ปลาเนี่ย ปลาตะเพียนเนี่ย โอ้โห ไปเอาเหล้ามาบัดนี้ เต้นละไปเอาเหล้ามาบัดนี้ โอ้ย ไม่อยู่ มาก่อน เออ แก้ข่าว ต้องพาก่อน ต้องพาก่อน จังสิเซาขม มันจงอีก เฮ็ดจัง เอาขมเลยบัดนี้ ก่อน ปึ๊บ จวด อย่าเฮ็ดอ้าเด้อ เด็กน้อยสิได้ตัวยัง คันกึบอ้านี่มันก่อนเด้ เด็กน้อยได้ตัวยัง ไปเลี้ยงน้าหนองหางเนี่ย ต้มปลาหม้อใหญ่สุกเลยเด้อค่ะเด้อ พู้นล่ะ กินไม้ปิ้งครับ ไม้ปิ้ง เอาออกซื่อๆ ยามันเปื่อยครับ ปิ้งไง อยากเห็นดอกเห็ด ว่าเราไปประกวดไหมทองคำยังวะ ประกวดไหมทองคำเหรอ โอ้ แต่งตัวเข้ามาเนี่ยทุกๆ ต้องฝึกหลายๆ ฝึกให้แม่นยำเลย คำร้องเนี่ย เป้อาจารย์นี่ก่อนเป้ เอาชิมส้มตำ เออ ตำบักหุ่งอะไร ตำบักหุ่งอัน มื้อนี้บ่ใส่ปลาแดกหลายมื้อนี้ ได้ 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 เจ้าเกียร์ไม่พอด้วย 20 ก็ได้แล้ว เกียร์ เกียร์ 10 ก็ได้ สูตรหมุนสากบ่ เออ สูตรหมุนสาก ได้บ่ เที่ยสองเที่ยพุ่นหรือ ซิมสองเที่ยพุ่นหรือ มีนางอริคตา มีอีหยังแน่ แบบ มีเบิดแล้วคือ พยาบาลแล้ว หายาเนี่ย แล้วจนเราตายอ่ะ วัดต่ำๆ นี่แหละ มันเปลี่ยนลงมาก่อน โอ้ย หางมา อู้ทูวะ บ่ต้องขึ้นไปสูงดอก วัดต่ำๆ นี่ แหละ ธาตุตะโก นี่เราเอิ้นตัวธาตุตะโกอะ บ่ได้ฟันถิ่ม ฟันเอามดแดง ฟันเอามดแดง มันบ่ตาย พุ่นล่ะ หางมันใหญ่พุ่นล่ะ ปักเป้ นี่ถึงไปเป้ เอาแท้นะ ลากไปเลย เออ ไปเลย เอามาพี่ พี่ หมอ หมอเด้อ หมอเด้อ เอาไป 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 เร็ว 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 เต้นมันคนหลายๆ จังวะ โอ้ย มันหน่อยโพด บ่หังไงๆ เว้ย ดีแต่หมูตกใส่นี่มันบ่ไต่คนบาดหาง โอ้ เพียหมากมันน่ะ ทายพยาธิได้ดี ดีนะเพีย เร็ว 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 บ่ได้กันแล้ว กูละหาง กูละวางหางไงๆ กูได้น้อยเดียวน่ะ เจ้าพระเจ้า พระเจ้าบ่ มันแม่นแต่ เอ้ย มันบ่มีใครอยู่นี่ มันฟาดมาแฮงหลาย เร็วๆ เร็วๆ เอาพอ พอ พอนะ โอ้ย ไข่จงไว้มันแพงเด้อ โอ้ โอ้ย สมบูรณ์บ่เนาะบัดนี้ มันไข่กันน่ะลูก ไข่ ไข่องลงเอง เวลาเนี่ย เอาหางเนี่ย เนี่ย หางเนี่ย มีไข่ ใส่เลยลุง ใส่ ใส่เลย เอาหม้อไปอีก เอาหม้อ แห้ง หางแห้ง พอแล้ว โอ้ย สมแล้ว พอแล้ว เอา พอ พอ ไป ไป จมหม้อไป นี่นะเพิ่นเอิ้นท่าตะปู ผมมือลงสาแมวนึงนะ เฮ็ดหยังเอาไป เดี๋ยวจะเฮ็ดหม้อก่อน เนี่ย เป็นยา ต้นเป็นต้นมะกรูด แต่ว่าหน่วยเป็นหน่วยมะเกีย ต้นชาติตะโกที่เขาว่าพ่อ ธาตุตะโก ผู้วาดเนี่ยแล้วหาเลี้ยงชีพแล้วย้อนว่าเนี่ยต้นสมุนไพร หาบยาขายอยู่บ้านหยังก็พ่อ บ้านบักกาม เออ บ้านกามแล้วตายแล้ว ทำบุญไปแล้ว เป็นต้นโก หมากเป็นหมากเกีย อายุเราเป็นร้อยพุ่นเนี่ยน่ะ เราก็ตายครับ ต้นธาตุตะโกเนี่ย ผู้เราหายาต้นเนี่ยครับ ต้องใช้ต้มใช้แช่งเลยนะครับ กินนะ หลายอย่าง มันกินบ่ได้มันบ่พ่อ กินได้ บ่เบี้ย มากมันน่ะ กินได้ กินได้ เป็นยังไงมะโกนี่แหละ กินเลย หวานเนาะ หวานหวานขมขม เออ นั่นละธาตุตะโก นั่นธาตุตะโก ด้วยเหรอ ไปกินยำมะแกง เลี้ยงเด็กน้อยรวด อย่ามาลงข้างล่าง มาเด้อ มาเด้อ กินข้าวเด้อ ไปบ้านเด็กคำก่อน จับต้มปลาเป็นแม่นั่นละ ช่วยคำยังไงสิ ใช่ครับ อ๋อ ฮ้อนครับ ฮ้อน เว้ย เพิ่นไปเอาหางมดแดงเด้อ ตกสาไว้ มื้อตกสาไปเด้อ โอ้โห เอาไปลองได้เนี่ย เป็นคำปูนยังไง เป็นคำปูน ยำนี่พ่อ คำยังไงเด้อ คำน้อยมันบ่แซ่บ ลองเลย นี่เอา คุยเอารถ ปลาเป็นปลา ปลา ปลา กระเดา กระเดา ฮะ ปลากระเดาครับเนี่ย กระเดาหวาน ไปเลยครับเนี่ย กระเดาหวาน ไปเลย อ้าว อันนี้หัวปลีด้วยน่ะ ฮะ มอมนี่คือเก่าบ่เนี่ย บ่ระเบิดเลยนะ หัวปลี หัวปลีเนาะ กว่าจะได้กินนี่บ่แม่นเดือนสองเดือนเด้อน่ะ ครับ นี่ครับ หัวปลีเนี่ย รู้บ่ กว่าจะได้กินบ่แม่นเดือนสองเดือนเด้อน่ะ หัว ปี ปี มีคนกินบ่ แต่บ่พันอันนี้ขนมเส้นนะ เจ๊ขยับมา เอาย่างขนมเส้นนะเอา อันนี้ผู้ใดหมกอีหยังอันเนี้ยผู้หมก อันเนี้ยกับพญากินกับพญา พ่อไปปล่อยมันไปบอกว่าเดี๋ยวแมงมันเดี๋ยวมันเดี๋ยวมันเดี๋ยว อยากกินลูกชิ้น นี่น่ะเป็นปลากินก้อยปลาดูมันแซ่บบ่ ตัวนั้น ไปก้อยปลากับปลากระเดาหมกน่ะ นี่นี่ ขนาดเฮ็ดบ่เป็นเด้ ทั้งต้มปลาทั้งก้อยปลาวะ โอ้ยเฮ็ด บ่เป็นปานใดเด้อ เออ แซ่บแซ่บ โอ้ยแมวคำโปมอ่ะ สูตรบ้านใดนี่ต้มปลานี่ ฮะ สูตรบ้านลาดนี่นะ โอ้ยต้มปลาสูตรบ้านลาดใหญ่ว่าซั่นนะ นี่แนวๆ ยัง ก็นี่บักกระเดาเผากับก้อยปลาเนาะ เข้ากันเนี่ย โอ้ยอยู่ไกลๆ มันแสบตา ปลาเผา ปลามันก็ได้แล้วสิเดี๋ยวนี้ ไปแล้ว ปลาบูได้ไหมพ่อ บ่แม่นรอบ่ เคยกินมึงเด้อ เอาไปให้เด็กน้อยแล้วบ่ ไปแล้ว ไปแล้ว โอ้ยมันเป็นตั้งแซ่บตั้งไงตั้งแซ่บตา แล้วแต่วงนี่เนาะ เอ้า เอาวงนี้ก็ตัวน้อยเด้อ มันลูกหลาน เออ มันมาก่อนอยู่ตั้งสองแบบบนปลาน่ะ ย่างปลาน่ะเว้ย